안으로 들어가 봐야죠. 근데 아이들의 관심은 입구에 가득 쌓여 있는 장작에 쏠렸습니다. 이거 위험하다고 이 도끼질. 자, 청년회장 장작 패기 선수인 거 알고 있죠? 이거 보세요. 도끼질 한 번에 쫙 갈라지는 거. 이제 어르신들 알겠지만 옛날 이게 힘의 상징이었다고요. 남자들 힘의 상징이 장작이었다. 아이들 모아놓고 이거 자랑하시는 거예요? 아버지 항상 보여줘요. 상징이니까. 아버지 도끼질 해봤어요? 예, 많이 해봤어요. 얼마 많이 해봤어요? 5년 했어요. 도끼질만 5년 했다고. 자, 이 나무의 운명은 과연 어떻게 될지. 응원 한 번 해줘 응원. 아빠 화이팅! 너. 아니, 5년 동안 뭐 하신 거야, 아버지? 아버님 고개 돌렸잖아요. 오랜만이라서. 야. 아이고, 힘세 보이던 아버지도 장작 앞에서 와르르 무너졌습니다. 다들 체면 안 서셨겠는데요. 이제 보세요. 할 수 있겠죠? 깜짝이야. 도끼질 강의 한 번 더 해드려야겠네. 딱 잡고 반동을 이용해서 탁 치면 실패하는 도끼질 회장 할수 있다는 거. 장작 패기 왕만 누릴 수 있는 이유 하나. 이거 나무 쪼개는 거 체험할 사람. 응원 제일 열심히 하는 어린이가 먼저 나섭니다. 자 천천히. 이 장작 패기 전문가인 제가 봤을 때 어린이들 모두 좀만 더 연습하면 잘하겠어요. 하나 둘 셋. 어머, 이거 잘하시네요. 와. 아니 어머니 저기도 장작 펴고 갔나 봐요? 춤에 자라가지고. 아 춤에서. 여러분들이 실패한 장작은 제가 다 패겠습니다. 다쳐. 그렇죠. 아이들은 어른들 있을 때 이거 허락 받고 해야 되는 거죠. 그럼요. 나무 하나씩만 들고. 나무 하나씩만 들어. 하나씩만 들어. 하나씩. 일로 와. 아이들이 어찌나 착한지 말도 잘 듣더라고요. 오히려 나무 하나 못 들어줄까 봐 전전긍긍하고 제자리에 쌓아두는 것도 잘했습니다. 어린이 친구들 너무너무 고마워요. 자 이렇게 해서 애들 힘을 빌릴 수가 있다. 다 갖고 왔잖아. 장작을 어디에 떼나 궁금하셨죠, 이제. 겨울 간식 중 1등 군고구마 만드는데 필요한 장작이었습니다. 엄마한테 콩고마 하나씩 사달라 그래요. 아저씨 콩고마 팔 거니까. 고구마 사주세요! 2개 3,000원. 지금 두 봉지 3,000원. 특biệt 지금 세일 이거는. 2개 3,000원. 자, 그래. 자 사인이랑 고구마를 바꾸다니. 청년회장 세상 이렇게 사인 많이 한 적은 없었습니다. 아이들이 어찌나 야무진지 사인 안 받으면 자리를 떠나지 않더라고요. 애들한테도 인기가 좋아요. 아유, 자, 줄 서봐. 덕분에 이 고구마는 불티나게 팔리고 진짜 맛난 고구마니까 맛있게 드세요. 잠깐만. 이 시장에서만 인기 많은 줄 알았더니 어린이들한테도 이렇게 인기가 많습니다. 청년회장 앞으로 10년을 거듭하겠습니다. 어우 정신 하나도 없네. 고구마 파느냐고 회장이 요걸 봐서 인기 스타니까 막 정신이 없어.